제12호 태풍 무이파는 여전히 강한 세력을 가지고 타이베이 북동쪽 해상을 지나고 있습니다. 모레쯤이면 중국 상하이를 지나겠고 우리나라에 직접적인 영향을 주진 않겠는데요. 간접 영향으로 태풍이 만들어낸 비구름대가 현재 일부 서해안과 제주도를 중심으로 비를 뿌리고 있습니다. 오늘은 충남과 호남, 제주에 비가 내리겠고요. 내일 출근길에는 인천을 비롯한 일부 수도권과 충남, 호남에 비가 오겠습니다. 그리고 내일 오후에는 동풍의 영향으로 동해안에 가끔씩 비가 지날 텐데요. 내일까지 제주도에는 최대 50mm, 충남과 전북, 전남 해안에도 5에서 30mm의 비가 예상이 되고요. 또 수도권과 동해안은 5mm 내외로 양이 많지는 않겠습니다. 태풍의 간접 영향을 받는 제주도에는 강풍주의보가 발효 중입니다. 남해안과 제주로는 순간 풍속이 초속 20m에 달하는 돌풍이 예상돼서 안전사고에 유의하셔야겠고요. 또 남해상과 제주 해상으로는 풍랑특보가 발효 중인데요. 내일도 물결이 4m 안팎까지 거세질 것으로 보여서 주의가 필요하겠습니다. 한편 내일 비가 그친 뒤 남부지방은 늦더위가 나타나겠습니다. 낮에 서울은 27도에 머물겠지만 전주는 30도까지 올라서겠고요. 다가오는 주말에는 강원 영동과 영남 그리고 제주도에 비 소식 나와 있습니다. 날씨 전해드렸습니다.